परम शांति। देखो, मनुष्य का आयुष जो है, मनुष्य कितना साल तक जिंदा रहेगा, कब मरेगा, कैसे मरेगा, वो उसके कर्म बंधन के आधार से ही आत्मा ऑटोमेटिकली तय होता है। आत्मा का जीवन मृत्यु, अपनी आत्मा का कारण शरीर में रिकॉर्ड जो पड़ा है उसके हिसाब से, अपने कर्मों के कारण के हिसाब से तय होता है। कोई 100 साल जिएगा, कोई 120 साल जिएगा, 110 साल जिएगा, कोई 70 साल जिएगा, कोई 60 साल जिएगा, कोई 50 साल जिएगा, कोई जन्मते ही मर जाएगा। तो ये सभी रिकॉर्ड हर कोई आत्मा में अपने कारण शरीर में पड़ा हुआ है कि कितने साल जिएगा, कितने साल तक जिंदा रहेगा, कैसे रहेगा, उसका फ्यूचर क्या है, कैसे मरेगा, ये सब उसके कर्म बंधन के कारण कारण शरीर में रिकॉर्ड पड़ा हुआ है। और जब अचानक उसकी कोई मृत्यु हो जाती है तो वो कर्म बंधन से बाहर होती हैं। कोई अचानक भी कर्म बंधन आता है, जैसे अचानक सूक्ष्म जगत में कोई बहुत बड़ी हलचल है, सूक्ष्म जगत वालों ने अचानक कोई, जैसे कोई सेकंड वर्ल्ड वॉर कराया तो उसमें अचानक कई करोड़ों आत्मा मर गई, तो वो उसी के नया कर्म बंधन बना, कोई किसी के साथ कर्म बंधन से। जो धरती पर तो सूक्ष्म जगत वालों का राज है, इसलिए मनुष्य आत्माओं का वो अपने, फिर कि मुझे 100 साल में मरना था और मैं तो सेकंड वर्ल्ड वॉर में तो 50 साल का था, 40 साल का था, कोई कहे मैं तो 20 साल का था, कोई कहे 10 साल का था, कोई कहे मैं 1 साल का था, तो वो वहाँ अचानक जो, जैसे वर्ल्ड वॉर जैसे, या नेचुरल कैलेमिटी आती हैं, या कोई अचानक जब मौत आती है, तो उसमें उसका कर्म बंधन भी काम नहीं आता। इसलिए कई हर कोई कोई कर्म बंधन आया है या अचानक मौत आ गई, ऐसा नहीं है। ये धरती पर जो भी सूक्ष्म जगत वाले जो भी प्लान बनाते हैं, फ्यूचर प्लान भी होता है, अचानक भी प्लान होती है, जैसे चाइना का वायरस, तो सूक्ष्म जगत वालों ने, नेगेटिव आत्माओं ने अचानक प्लान बनाया। अब अचानक कोई आगे कोई थोड़ा कुछ वॉर करा दे या नेचुरल कैलेमिटी ला दे कोई अचानक, तो उसमें कई आत्मा एक साथ में मर जाती है। प्लेन क्रैश कोई करा दे तो अचानक मर जाती है, तो उसमें आत्माओं की आयुष के हिसाब से कोई आत्मा खुद भी डिसाइड कर सकती है और दूसरों पर डिपेंडेंट रहती हैं, नेचुरल कैलेमिटी पर भी रहती हैं, सूक्ष्म जगत वालों पर भी डिपेंड रहती है। मतलब कई तरह के फैक्ट्स एंड सर्कमटेंसेस धरती पर जो हैं, कई प्रकार के सर्कमटेंसेस होते हैं, इनके अधीन आत्मा होती हैं। आत्मा धरती पर 5 तत्वों में, मनुष्य आत्मा और सूक्ष्म जगत की आत्मा जो अभी धरती पर 200 किलोमीटर तक रहती हैं, वो सभी धरती के वायुमंडल के चेंजेस होने में, ऊपर सूक्ष्म जगत वाले बदलने में, ये उनके अधीन होती है। उसमें कभी कभी अपना भी कर्मों का हिसाब किताब नहीं चलता। इसलिए जो बेहद के ज्ञानी है, बेहद के विरागी है, बेहद के तरीके से सोचे हैं, बेहद के, कोई 100 साल की आयु कोई फिक्स नहीं किया है। जैसे सतयुग में तो 1 लाख साल की आयु थी, सतयुग में पृथु राजा ने भी 40,000 साल धरती पर राज किया था, और त्रेता के अंत में भगवान राम ने 12,000 साल राज किया था, तो त्रेता में भी अंत तक काफी आयुष था। द्वापर, पूरा द्वापर देखो, आयुष धीरे धीरे कम होता गया, कम होता गया, फिर कलयुग में तो आप अलग अलग आयु हो गई। क्यों आयु कम हुई? क्योंकि सतयुग में वायुमंडल सतोबदान थी, सोच अच्छी थी, नेगेटिव रिएक्ट नहीं थी, कारण शरीर अच्छा था एकदम, कारण शरीर में कर्म बंधन कम था। जो भी आत्माएं सतयुग में आती गई तो कर्म बंधन के कारण कारण शरीर अच्छा था, नेगेटिव का कर्म बंधन नहीं था, तो आयुष लंबा था, कोई नेगेटिव सोच नहीं थी। धीरे धीरे वही आत्मा और दूसरी आत्मा ऊपर से आने लगी, सूक्ष्म जगत से और आत्मा आने लगी, सतयुग में अंत में काफी आत्माएं आईं, फिर त्रेता में आईं, फिर त्रेता में थोड़ा थोड़ा कर्म बंधन में आत्माएं आने लगी और कर्मों में थोड़ा गड़बड़ होने लगी, कर्म बंधनों में गड़बड़ होने लगी, तो त्रेता में आयुष धीरे धीरे कम होता गया, त्रेता के अंत तक काफी कम हुआ, फिर द्वापर में और गड़बड़ हुई, कारण शरीर में बहुत रिकॉर्ड बहुत गड़बड़ हुआ, कारण शरीर में नेगेटिव रिएक्शन आए, कारण शरीर में नेगेटिव रिकॉर्ड आया, और ऊपर से भी और सूक्ष्म जगह से और भी धरती पर आत्माएं आती गई आती गई आती गई। और कलयुग में तो आप देख रहे हो, कलयुग माना लड़ाई झगड़ा, तो कलह माना संकल्प में आत्मा की नेगेटिविटी के कारण, सूक्ष्म शरीर हो या स्थूल शरीर हो, सभी डैमेज होता है, सूक्ष्म शरीर भी डैमेज होता है, स्थूल शरीर भी डैमेज होता है, इनके कारण, कर्मों के कारण होता है।
आत्मा जब ऊपर के लोकों में चले जाती है और फ्रेश होके आती है, एकदम आत्मा ऊपर महालोक में जाके तपस्या करके फिर धरती पर आती हैं, कई कई जन लोक में से भी आत्माएं नीचे आती हैं, जन लोक तप लोक से भी कई आत्मा धरती पर आती हैं। तो चलो मुझे अच्छा कार्य करना है, जाके मैं अच्छा काम करूं, तो ऐसी आत्माएं कर्म बंधन में नहीं होने के कारण भी आत्माएं आती हैं, अच्छा कार्य करने के लिए आती हैं, मगर वही आत्मा फिर अच्छा कार्य करते करते यहाँ नहीं कर सकती और फंस जाती है आत्माएं। तो ये अनेक प्रकार के कर्म बंधन, ना कर्म ना हो तो भी बंधन में आ जाती हैं, अपनी इच्छाओं के कारण भी कर्म बंधन में आ जाती हैं। तो मौत, मौत का कारण अनेक है, अनेक मौत का कारण है। मनुष्य आत्मा की थूल शरीर का मौत होता है, सूक्ष्म शरीर तो साथ जाता है, ये तो सब जानते हैं ज्ञानी। तो आत्मा, आत्मा तो अजर अमर अविनाशी कही जाती है, मतलब ब्रह्मांड वाली आत्मा है तो ब्रह्मांड तक तो आत्मा रहेगी रहेगी, जब तक ब्रह्मांड है रहेगी। इसलिए महाब्रह्मांड वाली आत्मा है तो महाब्रह्मांड का जब तक आयुष्य है, महाशिव महाकाल बन के जब अनंत कोटि ब्रह्मांडों को अपने रोम रोम में संभालेगा, तब तक वो आत्मा रहेगी, तब तक वो ब्रह्मांड में भी वाइंड अप नहीं होगी। ब्रह्मांड वाइंड अप होगा मगर वो आत्मा निकल के दूसरे ब्रह्मांडों में चली जाएगी, या गैलेक्सी के सेंटर पॉइंट में चली जाएगी, महाब्रह्मांड के सेंटर पॉइंट में चली जाएगी। तो ये अति गुई बात है, उसको मतलब कोई कहे कि मनुष्य आत्मा ने 100 साल, नहीं 100 साल कोई फिक्स किसी ने नहीं कहता, और कोई भी फिक्स नहीं करता, कोई भी जन्म मृत्यु कोई ऊपर वाला कोई फिक्स नहीं करता, हर कोई आत्मा ही अपने कर्म बंधन के कारण उसका जन्म मृत्यु फिक्स करती है, ऑटोमेटिक फिक्स होता है, ऑटोमेटिक फिक्स हो जाता है, ऑटोमेटिक जीवन चलता है, ऑटोमेटिक कर्म बंधन आता है, नए कर्म बंधन भी बनाती है आत्मा, नए कर्म बंधन भी बनाती है। परम शांति। పరం శాంతి. బేహద్ బాపూజీ బేహద్ పిల్లలకి గుప్త రహస్యాలు, మానవులందరికీ కూడా శ్రోతలందరికీ కూడా ఉపయోగపడేటువంటి టాపిక్. మానవుల యొక్క ఆయుష్ను ఎవరు ఎలా నిర్ణయిస్తారు అనేటువంటి విషయం గురించిన వీడియో ఇప్పటి వరకు మీరు విన్నారు. దానికి తెలుగు అనువాదం. బాపూజీ అంటూ ఉన్నారు, ఈ స్థూల ప్రపంచంలో మానవులు ఈ కలియుగంలో ఆయుష్ కొద్దిగానే ఉంటుంది, ఇంత అని ఉంటుంది. మానవుల యొక్క ఆయుష్ ఏదైతే ఉందో, మానవులు ఇన్ని సంవత్సరాలు జీవిస్తారు, ఎప్పుడు చనిపోతారు, ఎలా చనిపోతారు, వారి యొక్క కర్మబంధన ఆధారంతో ఆత్మకు ఆటోమేటిక్గా నిర్ణయించబడుతుంది. ఆత్మ జీవన మృత్యువు
తమ యొక్క ఆత్మ కారణ శరీరం యొక్క రికార్డింగ్ తోటి ముడిపడి ఉంటుంది. దాని యొక్క లెక్కానుసారంగా తమ కర్మల ఖాతా లెక్కానుసారంగా కొందరు 100 సంవత్సరాలు జీవించేవాళ్ళు, కొందరు మరి 120 సంవత్సరాలు జీవించేవాళ్ళు, 110 సంవత్సరాలు జీవించేవాళ్ళు, అలాగా 70 సంవత్సరాలు, ఇంకా 60 సంవత్సరాలు, 50 సంవత్సరాలు, కొంతమంది పుట్టడంతో చనిపోవటం ఇలా కూడా జరుగుతూ ఉంటుంది. అంటే ఏంటి, ఇదంతా కూడా వాళ్ళ యొక్క రికార్డింగ్ ఉంటుంది. ప్రతి ఒక్క ఆత్మలోనూ తమ కారణ శరీరంలో ఇది ఫిక్స్ అయి ఉంటుంది. ఎన్ని సంవత్సరాలు జీవించాలి, ఎన్ని సంవత్సరాల వరకు బతకాలి అనేది వాళ్ళు వాళ్ళ లైఫ్ స్టైల్ని బట్టి వాళ్ళ యొక్క జీవితం నిర్ణయించుకుంటూ ఉంటారు. మరి ఫ్యూచర్ ఏంటి, ఎలా చనిపోతారు, ఇవన్నీ కూడా కర్మల ఖాతా అనుసారంగా, కర్మ బంధనం అనుసారంగా కారణ శరీరంలో రికార్డింగ్లు ఉంటూ ఉంటాయి. ఇప్పుడు అకస్మాత్తుగా ఎవరికన్నా మృత్యు వచ్చిందనుకోండి, కర్మ బంధన తోటి బయట ప్రపంచంలోకి వెళ్ళటమా, మరి కర్మ బంధం నుంచి బయటికి రావటమా అకస్మాత్తుగా కూడా జరుగుతూ ఉంటుంది. అకస్మాత్తుగా సూక్ష్మ జగత్తులోనే కొందరు హల్చల్ చేస్తూ ఉంటారు, అంటే అలజడి చేస్తూ సూక్ష్మ జగత్తు వాళ్ళు అకస్మాత్తుగా ఏదో ఒక సెకండ్ వరల్డ్ వార్ చేయించినట్లు, అకస్మాత్తుగా 1 కోటి మంది చనిపోవటానికి కొత్త కర్మ బంధాన్ని తయారు చేస్తూ ఉంటారు. ఎటువంటి కర్మ బంధనతోటి భూమి మీద ఉన్నటువంటి ఆత్మలందరూ కథమవుతారో అని ఆలోచిస్తూ ఉంటారు. ఇదంతా కూడా సూక్ష్మ జగత్తు యొక్క రహస్యం. అందుకనే మానవ ఆత్మలకు ఇవన్నీ ఏం తెలియవు. నేను 100 సంవత్సరాల మరి తర్వాత చనిపోవాలి అని అనుకున్న వాళ్ళు సెకండ్ వరల్డ్ వార్లోనే 40 సంవత్సరాలు ఉన్నప్పుడు, 30 సంవత్సరాలు ఉన్నప్పుడు సైనికుల రూపంలో ఎంతమంది చనిపోయి ఉంటూ ఉంటారు, 20 సంవత్సరాల పిల్లలే చనిపోయి ఉంటారు. కాబట్టి మరి ఈ యొక్క 2వ ప్రపంచ యుద్ధ వాతావరణం యొక్క ప్రభావంతో పుట్టిన వాళ్ళు 10 సంవత్సరాలు జీవించిన వాళ్ళు కూడా చనిపోయి ఉంటూ ఉంటారు. మరి ఇవన్నీ కూడా అకస్మాత్తుగా జరుగుతూ ఉంటాయి. మరి వరల్డ్ వారు ఏ విధంగా న్యాచురల్ క్లైమిటీస్ని తీసుకొస్తూ ఉంటుందో, లేకపోతే అంటే వరల్డ్ వారు కానీ న్యాచురల్ క్లైమిటీస్ కానీ అకస్మాత్తుగా మృత్యువులు తీసుకొని వస్తూ ఉంటాయి. వారి యొక్క కర్మ బంధన కూడా ఇక్కడ పనిచేయదు. ప్రతి ఒక్కటి కర్మబంధంతో రావాలనేది ఏమీ ఉండదు. ఇది అకస్మాత్తుగా మృత్యు రావచ్చు, ఇలా కాదు, భూమి లోపల ఉన్నటువంటి సూక్ష్మ జగత్తు వాళ్ళు కూడా ప్లాన్ వేస్తూ ఉంటూ ఉంటారు. అంటే భూమి పైన, అంటే భూమికి 200 కిలోమీటర్ల వరకు కూడా సూక్ష్మ జగత్తు ఆత్మలు ఉన్నారు. సూక్ష్మ లోకల్లోనే ఉండాల్సిన అవసరం లేదు. ఫ్యూచర్ ప్లాన్ కూడా అకస్మాత్తుగా వేస్తూ ఉంటూ ఉంటారు. ఇప్పుడు చైనాలో వైరస్, సూక్ష్మ జగత్తు వాళ్ళ యొక్క నెగిటివ్ ఆత్మల ప్రభావమే అని చెప్పాను కదా, అకస్మాత్తుగా మళ్ళీ ఇలా జరుగుతూ ఉంటాయి. కాబట్టి న్యాచురల్ క్లైమిటీస్ కూడా వస్తూనే ఉంటాయి. మరి చాలామంది ఆత్మలు ఒక్కసారిగా చనిపోతూ ఉంటారు. ప్లేన్ క్రాష్ అవ్వటము, ఎవరైనా చేయించడము, ఇది అకస్మాత్తు యొక్క మృత్యువే. కొంతమంది మరి అనేక ఆత్మల యొక్క ఆయుషును కూడా లెక్క పెడుతూ ఉంటారు జ్యోతిష్కం ప్రకారం. అది ఎవరు డిసైడ్ చేస్తారు అని అంటే, ఏదైనా జ్యోతిష్కులు డిసైడ్ కాదు, కర్మ ఇది గ్రహ ప్రభావము కాదు, స్వయం వాళ్ళ ఆత్మ యొక్క మన్ బుద్ధి పవర్ తోటి వాళ్ళు డిసైడ్ చేసుకోవచ్చు. ఇతరుల పైన డిపెండ్ అవ్వటం అనేది ఉండదు. న్యాచురల్ క్లైమిటీస్ కూడా జరుగుతూ ఉంటాయి. సూక్ష్మ జగత్తు వాళ్ళు కూడా వీటి మరి ఇవన్నీ చేస్తూ ఉన్నారు అని మనకు అర్థమైపోతుంది. అంటే ఏంటి అంటే, అది పరిస్థితులు అనుసారంగా ఈ భూమి మీద ఏదో ఒకదాన్ని కొత్త కొత్త రకరకాలుగా పరిస్థితుల్ని క్రియేట్ చేస్తూ ఉంటారు. ఈ యొక్క పరిస్థితుల అనుసారంగా దానికి ఆధీనమైనటువంటి ఆత్మలు చనిపోతూ ఉంటారు. మా భూమి పైన పంచతత్వాల మానవ ఆత్మలు, సూక్ష్మ జగత్తులోని ఆత్మలు ఈ భూమి పైన చాలా ఉన్నాయి కదా. అందుకని ఈ భూమి యొక్క వాయుమండలాన్ని చేంజ్ చేసేవాళ్ళు కూడా సూక్ష్మ జగత్తు వాళ్ళే. ఎలా అనుకుంటే వాళ్ళు అది ఎలా మార్చగలుగుతూ ఉంటారు. అప్పుడప్పుడు వాళ్ళ కర్మానుసారంగా హిసాబ్ కితాబు నడవదు. అందుకని బేహద్దు జ్ఞానులు ఎవరైతే ఉన్నారో వాళ్ళు బేహద్దు వైరాగ్యంగా ఉంటారు, బేహద్దు విధానంగా అన్ని బేహద్దుగా ఆలోచిస్తూ ఉంటారు. 100 సంవత్సరాల ఆయుష్ అనేది ఫిక్స్ ఏమి ఉండదు. ఏ విధంగా సత్యయుగంలో 1 లక్ష సంవత్సరాలు ఉండేవాళ్ళు, మరి తర్వాత త్రేతాయుగంలో కూడా అలాగే 12,000 సంవత్సరాలు రాముడు రాజ్యం చేశాడు త్రేతాయుగం ఎండింగ్లో,
మరి దశరథ మహారాజు 60,000 సంవత్సరాలు ఉన్నారు, మరి సత్యయుగంలో పృథ్వీరాజే 40,000 సంవత్సరాలు జీవించారు అని చెప్తూ ఉంటారు. మరి ఈ విధంగా ఇన్ని రహస్యాలు ఎలా ఉన్నాయి అంటే అర్థం చేసుకోవాలి. కాబట్టి ఆయుషు అనేది ఆత్మల యొక్క పవర్ని బట్టి, వాళ్ళ యొక్క కర్మ సిద్ధాంతాన్ని బట్టి ఉంటాయి. ఇంకా ద్వాపర యుగం పూర్తయింది. ఇక చూడండి, ఆయుష్ నెమ్మది నెమ్మదిగా తక్కువైపోతూ ఉంది. కలియుగంలోకి వచ్చేటప్పటికి ఇంకా వేరు వేరు ఆయుషులు, అల్పాయుష్, అర్ధాయుష్, పుట్టడంతో చనిపోవటము ఇలా ఉంది. సత్యయుగంలో వాయుమండలం సతో ప్రధానంగా ఉంటుంది, ఆలోచన ఉంటుంది, నెగిటివ్ రియాక్ట్ అనేది ఉండదు. కారణ శరీరం బాగుంటుంది. ఒక్కసారిగా కారణ శరీరంలో కర్మబంధం తక్కువవుతుంది. ఏదైతే ఆత్మలు సత్యయుగంలోకి వస్తూ ఉంటారో కర్మబంధన కారణం వల్ల కారణ శరీరం మంచిగా ఉంటుంది. నెగిటివ్ కర్మబంధం లేదు, ఆయుష్ దీర్ఘాయుషుగా ఉంటూ ఉంటుంది. నెగిటివ్ ఆలోచన లేదు, ఆరోగ్యము బాగుంటుంది. నెమ్మది నెమ్మదిగా ఆత్మలోను మరి ఏ విధంగా పవర్ లాస్ అయిపోయిందో అప్పుడు పైన ఉన్నటువంటి సూక్ష్మ జగత్తు ఆత్మలు వీళ్లకు మరి వీరిపైన ప్రభావం చూపిస్తూ ఉంటాయి. సత్యయుగంలో సూక్ష్మ జగత్ ఆత్మల యొక్క ప్రభావం ఉండదన్నమాట, ఎందుకంటే ఆత్మ సత్వప్రధానంగా శక్తిశాలిగా ఉంటుంది. అంతిమంలో కొంచెం ఆయుష్ రావటానికి కారణం కూడా వాళ్ళ ఆత్మలో పవరు తక్కువ అవటమే. కర్మల యొక్క సిద్ధాంతం అనుసారంగా కొద్దిగా శారీరక అలజడి అనేది ఉంటుంది, గడబిడ అవుతూ ఉంటుంది. మరి త్రేతాయుగంలో నెమ్మది నెమ్మదిగా అక్కడి నుంచి ఆయుష్ తగ్గిపోవటం జరిగింది. త్రేతాయుగం అంతిమం వరకు తక్కువైంది. ద్వాపరయుగంలో ఇంకొంచెం కారణ శరీరంలో పవర్ లాస్, అలజడి, డిశ్చార్జి, వికర్మలు రికార్డింగ్ అవటము అనేది జరిగిన కారణం వల్ల శరీరంలో రికార్డ్స్ మొత్తం కూడా నెగిటివ్గా రియాక్షన్ ఇస్తూ ఉన్నాయి. కారణ శరీరంలో నెగిటివ్ రియాక్ట్ రావటము పైనుండే మరి సూక్ష్మ జగత్తులో కూడా ఈ భూమి మీద ఉన్నటువంటి ఆత్మల వల్ల వస్తూ ఉంటుంది, వెళ్తూ ఉంటుంది. కాబట్టి కలియుగంలో ఇప్పుడు మీరు చూస్తూ ఉన్నారు, కలియుగం అంటేనే కలహాల యుగము, కలహ క్లేశాలతోటి ఉండేటువంటి యుగం. మరి నిన్న మేము స్వప్నాల గురించి కూడా చెప్పాం. నెగిటివ్ స్వప్నాలు వస్తే సూక్ష్మ శరీరము, స్థూల శరీరములో కూడా డ్యామేజెస్ వస్తూ ఉంటాయి. సూక్ష్మ శరీరం డ్యామేజ్ అయింది అంటే స్థూల శరీరం తప్పకుండా డ్యామేజ్ అవుతుంది. ఈ కారణం వల్ల కర్మల ఖాతాల వలన ఆత్మ ఎప్పుడైతే పై లోకాలకు వెళ్ళాలి అనుకుంటుందో అది కాలేదు, ఫ్రెష్ అయ్యే వెళ్లాల్సి వస్తూ ఉంటుంది. ఒక్కోసారి ఆత్మ పైన మహర్ లోకంలోకి వెళ్ళటానికి తపస్సు చేసి భూమి మీదకి మళ్ళా వస్తూ ఉంటారు. జనలోకం నుండి కూడా ఆత్మలు వస్తూ ఉంటారు. మరి తపలోకం, జనలోకం, మహర్ లోకం నుండి కూడా చాలామంది ఆత్మలు వస్తూ ఉంటారు. నేనైతే మరి మంచి కార్యక్రమం చేయాలి అనుకున్నప్పుడు, మంచి పని చేయాలి అనుకున్నప్పుడు కర్మబంధన ఏమి లేని కారణం వల్ల కూడా ఆత్మలు వస్తూ ఉంటారు. ఎందుకంటే వాళ్లకు కర్మకు అతీతంగా ఉంటూ కర్మ చేయాలి అనుకుంటారు, వేరే వాళ్ళ చేత చేయించాలి అనుకుంటారు. ఈ విధంగా మంచి కార్యక్రమం కోసం భూమి మీదకు వచ్చినటువంటి ఆత్మలు మంచి కార్యక్రమమే చేస్తూ ఉంటూ ఉంటారు. ఒక్కోసారి చేయటానికి కూడా కుదరనప్పుడు వాళ్ళు కూడా నెగిటివ్ కర్మలు చేస్తూ ఇరుక్కుపోతూ ఉంటారు. అప్పుడు మళ్ళా వాళ్ళకి కర్మల ఖాతా తయారవుతుంది. అనేక కర్మ బంధనాలు కర్మలతోటి వస్తూ ఉంటాయి. తమ కోరికల కారణం వల్ల కర్మ బంధంలోకి వచ్చేస్తూ ఉంటారు. మృత్యు కారణం అనేకంగా ఉంటూ ఉంటాయి. మనుష్య ఆత్మ స్థూల మరియు సూక్ష్మ శరీరంతో మరి డ్యామేజ్ల వల్లే చనిపోయేవాళ్ళు ఉంటూ ఉంటారు. ఇవన్నీ తెలుసుకోవాలి. జ్ఞాని ఆత్మలు అజర్ అమర్ అవినాశి అని అంటూ ఉంటూ ఉంటారు కదా. దీని యొక్క అర్థం బ్రహ్మాండంలోని ఆత్మలు మరి అజర్ అమర్ అవినాశిగా కాలేరు. ఈ బ్రహ్మాండమే కథమే బ్లాక్ హోల్గా అయితే ఆత్మలందరి యొక్క అస్తిత్వం పోతుంది కదా. మళ్ళా కొత్త బ్రహ్మాండం తయారైనప్పుడు కొత్త ఆత్మలు తయారవుతారు. మహాబ్రహ్మాండం ఆత్మలు వేరు ఉంటారు. మహాబ్రహ్మాండం ఆత్మలు ఎంతవరకు అయితే ఆయుష్ ఉంటుందో మహాశివుడికి, మహాకాలుడికి అంతవరకు ఉంటారు. అనంత కోటి బ్రహ్మాండాలు తన రోమ రోమంలోకి ఇముడుచుకున్నంతకాలం ఆత్మ ఉంటుంది. తర్వాత ఈ బ్రహ్మాండం వైండప్ అయిన తర్వాత ఇంక ఉండరు. బ్రహ్మాండం వైండప్ అయింది అంటేనే ఆత్మ పూర్తిగా తన యొక్క బ్రహ్మాండంలోకి వెళ్ళిపోవటము, గెలాక్సీ సెంటర్ పాయింట్లో ఉండటము, మహాబ్రహ్మాండం సెంటర్ పాయింట్లో ఉండటము అనేది జరుగుతుంది. ఇవన్నీ చాలా గుహ్యమైన విషయాలు, అర్థం చేసుకోవాలి. మానవాత్మ 100 సంవత్సరాలు జీవించాలా?
అనేది ఏం ఫిక్స్ లేదు. ఇంకా ఎక్కువ కాలం జీవించవచ్చు, వాళ్ళ కర్మానుసారంగా తక్కువ కావచ్చు. ఇక్కడ జన్మ మృత్యువు అనేది కూడా ఒకరు నిర్ణయించేది కాదు, కర్మల ఖాతా కూడా కాదు. ఏ ఆత్మ తమ యొక్క కర్మానుసారంగా జన్మ మృత్యువులను తీసుకుంటుంది, ఆటోమేటిక్ ఫిక్స్. కానీ చనిపోవటం అనేది కూడా ఫిక్స్ అనేది ఏమీ ఉండదు. ఆయుష్ ఉన్నా కూడా చనిపోతే సూక్ష్మ శరీరంతో సూక్ష్మ వతనంలో ఆ జీవితాన్ని గడపాలి అని కూడా నేను మృత్యువు ప్రకృతి నిర్ణయిస్తుందా, కర్మబంధన నిర్ణయిస్తుందా అనే వీడియోలో కూడా చెప్పాము. కర్మబంధనాలు వస్తూ ఉంటాయి జీవితంలో, కొత్త కర్మబంధన తయారవుతూ ఉంది ఆత్మ. కొత్త కర్మబంధం తయారైతే కొత్త జన్మ, లేకపోతే ఇంకో రకంగా కూడా ఉంటూ ఉంటుంది. అచ్చా పరంశాంతి, నమస్తే. బేహద్కే బేహద్ పరం పరం మహాశాంతి, మహాశాంతి హే మహాశాంతి హే, నమస్తే. బాపూజీ చెప్పినటువంటి వీడియోలు బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో మరి అనేక టాపిక్ గురించి బాపూజీ అద్భుతమైనటువంటి జ్ఞానం, అన్ని ప్రశ్నలకు సమాధానం ఇస్తూ ఉన్నారు. కాబట్టి మీరు ఈ యొక్క వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ధన్యవాదాలు. నమస్తే పరమశాంతి.